안녕하세요. 짠맛의 힘의 저자 김은숙입니다. 요즘 상담하다 보면 그 감기 독감 고생하시는 분들 많고, 그 감기 독감은 끝났는데 그 이후에 기침이 안 잡혀서 너무 힘들다, 그 기침으로 고생하는 분들 많은데요. 기침은 단순히 폐나 기관지만의 문제는 아니죠. 다들 아시겠지만 무언가를 뱉어내야 한다든지, 혹은 끊임없이 마찰열을 만들어서 열을 만들어야 한다든가, 나름대로 몸이 스스로 무언가를 해결하기 위한, 또 치유하고 복구하려는 반응인데요. 그러면 이 기침도 그 증상 종류에 따라서 원인과 해결책 다른데, 종류에 따라서 말씀을 드려보도록 하겠습니다. 첫 번째, 제일 흔한 것 중에 하나가 바로 이 가래 기침인데요. 가래가 이렇게 딱 달라붙어가지고 나오질 않고, 그게 너무 답답한데 그걸 뱉어내기 위해서 계속 이제 기침을 하는 경우, 아이들 같은 경우 또 이 가래 기침이 생각보다 많습니다. 그래서 이 가래를 묽게 하려면 물을 많이 먹어라 하는데, 물만 많이 먹는다고 이 달라붙어 있는 가래가 떨어지진 않죠. 해보시면 아시겠지만. 그래서 이 가래 기침이 있는 경우는 일단은 진액들이 좀 끈적하게 쫄아 있는 경우이기 때문에 이걸 묽게 만들면서 미끌미끌하게 해서 밖으로 배출할 수 있게 하고, 염증 자체를 없애는, 가라앉히는, 염증을 다스리는 그런 방법을 같이 써줘야 되는데요. 첫 번째 가래 기침은 기본 소금과 함께 거기에 이걸 부드럽게, 끈적하게 뭉쳐있는 것들을 부드럽게 해주는 신맛이 좀 필요합니다. 그래서 차로 따진다면은 오미자, 또 레몬, 이런 것들 같이 쓰시면 좋은데요. 레몬즙에다가 또 소금 같이 먹거나, 아니면 오미자하고 소금 같이 활용하시면 되는데, 아이들 같은 경우는 어떻게 하느냐, 아이들은 시럽병 같은 데다가 이제 소금물을 타서 한 1% 정도 되는 소금물 간간하게 타서 약처럼 먹이거나, 또 경우에 따라서는 아이들도 소금물을 굉장히 잘 먹는 애들이 있습니다. 더 달라고도 하고요. 그래서 그걸 주면서, 레몬즙은 굉장히 시니까 아이들이 좋아하는 주스 같은 데 타서 주시거나, 또 오미자는 오미자 청이 있기 때문에 먹으면 새콤달콤하게 맛이 있으니까 아이들이 또 잘 먹는데요. 근데 오미자 청은 좀 단맛이 있어서 끈적할 수 있기 때문에 가래가 더 낄 수 있습니다. 그래서 소금 양 조절해서 먹으면 좋습니다. 두 번째는 컹컹하는 이 마른 기침인데, 가래는 없는데 되게 답답한 기침 소리가 계속 나고, 찬바람이 들어가면 거의 멈출 수 없는 기침을 막 하게 됩니다. 폐가 찬 경우 열을 막 만들기 위해서, 또 내보내기 위해서 그렇게 기침을 하는데요. 이럴 때는 폐를 따뜻하게 할 수 있는 생강차, 수정과 같은 거 좀 데워서 드셔도 괜찮고, 소금과 함께 드시면 좋고, 계피차 이런 것도 도움이 됩니다. 그리고 칼칼한 국물들 뜨뜻하게 해서 묵국이나 묵콩나물국에다가 고춧가루 풀거나 청양고추를 좀 넣어서 칼칼한 물 드시면 폐가 따뜻하고 습해지면서 자연스럽게 이제 기침이 멈추는데요. 찬바람 맞으면 나는 기침, 그리고 컹컹 기침, 이런 경우는 마스크를 하셔서 따뜻하고 습한 공기가 들어갈 수 있도록 해주시면 좋고, 평소에 기침 같은 경우는 습도가 되게 중요합니다. 우리가 막 기침 나다가 찜질방이나 목욕탕 가면 기침 멈추는 거 경험을 하실 텐데요. 따뜻하고 습한 공기 통해서 이 점막도 좀 촉촉해지고, 내가 굳이 기침을 통해서 열을 막 만들고 있을 필요가 없기 때문에 자연스럽게 기침이 사라지는데요. 그래서 욕조에다 물을 받아놓고 공기를 좀 따뜻하게 해서 이 습한 증기를 같이 쐬면서 몸을 좀 데워주면 그것도 도움이 많이 됩니다. 그래서 매운맛과 소금 함께 활용하시면 되고, 아이들 같은 경우는 카레밥 이런 것들 해주시면 그때 잘 먹고요. 그리고 매콤한 것들도 같이 반찬으로 해주시면 그때는 굉장히 좋아합니다. 매운 걸 못 먹는 애들은 배와 무가 함께 있는 주스나 즙, 꿀에 잰 청 만들어서 주시면 도움 많이 됩니다. 그리고 생강 도움이 많이 됩니다. 그리고 세 번째는 심장이 약한 분들이 하는 기침이 있는데요. 이게 부정맥일 때도 그렇고, 말을 하려고 하면 기침이 더 심한 그런 경우가 있습니다. 이때는 심장을 튼튼하게 해서 열이 위로 뜨는 것을 막아줄 필요가 있는데요. 그리고 심장이 불이 꺼지려고 할 때 더 심장의 화력을 좋게 해서 심장을 좀 편안하게 해주면 이 기침이 좀 사라집니다. 그래서 심장을 튼튼하게 하는 쓴맛, 차로는 쑥차, 도라지, 이런 것들 여기에 이제 해당이 되니까, 도라지 즙이나 도라지 청
이런 것들 같이 드시면 괜찮고요. 거기에 소금은 이후에 필요할 때 조금만 드셔서 이제 염증을 잡아주는 것도 좋습니다. 심장이 약한 분들은 오히려 소금을 드시면 기침이 심할 수 있으니까 그때는 좀 주의를 하셔야 되고요. 그렇다고 완전히 안 드시는 것보다는 조금씩 드시는 게 밸런스 맞추는 데 도움이 됩니다. 그 다음에 이제 네 번째는 장기침과 헛기침. 목이 뭐 걸린 것 같아서 흔히 이제 자율신경이라고 하는 이 조절력 떨어져서 생기는 증상이고요. 그리고 틱 증상의 일종이기도 합니다. 이렇게 나도 모르게 또 긴장하면 더 심해지고요. 그래서 이때는 조절력, 심포삼초의 조절력 또 전체적인 자율신경이 잘 조절될 수 있도록 순환시키는 게 필요한데요. 잔기침, 목에 어떤 게 걸린 것 같은 매핵이라고도 하는 이런 증상이 있는 분들이 병원 가서 아무리 검사를 해도 나오지가 않죠. 실제로는 뭐 아무것도 없는데 왜 그러냐, 스트레스다, 뭐 신경이 예민하다 이런 얘기를 듣는데 본인은 되게 답답합니다. 정말 뭐 걸린 것 같고요. 그리고 의식을 하면 할수록 더 심하고, 그래서 일종의 틱 증상이기도 하고 또 음성 틱으로 나오기도 하는데, 이런 경우는 체온 조절이 좀 잘 안 되고 또 이 손에 땀이 같이 많이 나는 분들이 있습니다. 그래서 자율신경, 조절력, 또 이 교감신경이 너무 항진돼 있는 부분들을 완화시키는 이런 것들이 필요한데, 영양은 떫은 맛, 뭐 생내나는 맛, 이 심포삼초 기능을 강화하는 그런 맛들이 필요한데, 차류로는 감립차나 헛개구찌뽕 이런 차들 괜찮고 보이차 이런 것도 괜찮습니다. 그리고 뭘 먹느냐보다 좀 더 중요한 거는 어깨 운동. 어깨 돌리기, 손을 쓰는 여러 가지 이제 운동들, 활동들 통해서 전반적인 좀 순환이 될 수 있도록 해주면 좋겠고요. 마른 기침을 하는 분들은 대체로 자세가 좀 안 좋습니다. 그래서 이 횡격막도 올라붙어 있고 충분히 내려가지 않기 때문에 여기서 계속 명치가 답답한 증상이나 뭐 불안증 이런 것도 같이 있는 분들이 많기 때문에 반드시 자세 바로 하고 어깨 펴주시고 어깨 운동 꼭 해주셔야 전반적인 순환이 좋아지면서 이 증상이 자연스럽게 좀 사라집니다. 그리고 체온 조절이 잘 안 되는 분들이 많기 때문에 반드시 저체온인 상태에서 체온을 좀 끌어올려 줄 필요가 있는데, 몸을 좀 따뜻하게 하시고 찬 거 절대 드시지 말고 운동과 함께 또 별도로 몸을 따뜻하게 하는 여러 가지 방법들을 동원해서 저체온인 상태를 좀 올려주시면 훨씬 조절력, 면역력 키우는데 도움이 많이 됩니다. 그리고 그 외에 또 이 역류성 식도염이 있는 분들, 자려고 누우면은 기침이 멈추지 않는 이런 분들이 있는데요. 그런 분들은 또 역류성 식도염 증상이 있어서 가서 진단을 받아보면 식도염이 심하다 이런 얘기 하는데, 그럴 때도 염증이기 때문에 소금과 함께, 또 이 관들이 굉장히 수축이 되어 있는 분들이 많습니다. 그래서 다시 올라오는 경우가 많아서 이 역류성 식도염이 있는 분들은 첫 번째 그 가래기침에서 말씀드린 것처럼 소금과 함께 신맛 나는 것들 같이 드셔주시면 좀 도움이 많이 되고요. 그리고 목이나 이쪽, 인후 이쪽이 건조한 분들이 많고, 또 주로 이 기침은 열이 위로 뜨는 분들이 대부분 그렇습니다. 몸이 충분히 따뜻하고 이 속이 따뜻하고 폐 순환이 원활하게 된다 그러면 아래쪽이 다 순환이 잘 되는 경우에 가래가 낀다든지 이물질을 내보내기 위해서 기침을 하거나 열을 만들기 위해서 기침을 한다든지 이럴 일은 없기 때문에 여기를 중심으로 해서 아래쪽은 좀 냉하고 위쪽으로 열이 자꾸 뜨는 분들, 이런 분들이 기침을 할 가능성이 큽니다. 그래서 평소에 걷기, 적당한 운동을 통해서 전반적인 순환을 좀 좋게 해주시면 좋고요. 그리고 소금 가글 굉장히 도움 많이 됩니다. 소금물로 충분히 여기 속까지 가글을 아침 저녁으로 해주고, 또 목이 간질간질할 때 또 주로 해주시면 도움 많이 됩니다. 그리고 또 이 가래 있는 분들 중에서 좀 나이 드신 분들 중에 입이 계속 마르고 구강 건조 심하고 여기 또 목 건조도 심하고 이런 분들 같이 이게 함께 오는 분들이 많기 때문에 뭐 안구 건조도 심하고요. 그런 분들 같은 경우는 소금만 드시기보다는 여기에다가 레몬즙 조금 더 첨가를 해서 신맛 나는 거하고 같이 드시면 도움이 많이 됩니다. 기본 레몬수에다가 소금을
좀 타서 갖고 다니면서 입이 마를 때마다 이렇게 좀 드시면 침도 생기고 또 이 촉촉함을 좀 유지가 할 수 있습니다. 기침 날 때 뭐 수분 많이 섭취해라 하는데 이 수분 섭취해봤자 말라 있는 상태에서 수분 유지가 안 되고 바로 그냥 또 건조하죠. 그래서 소변만 자주 누러 다닙니다. 그래서 수분을 섭취하실 때 그냥 수분이 아니라 맹물 드실 게 아니고 우리 체액의 염도와 맞는 소금물을 같이 좀 드시면 목도 좀 촉촉하고 또 화장실 가는 횟수나 이런 것도 좀 훨씬 줄어듭니다. 그리고 말씀드린 것처럼 이 기침도 비염과 함께 또 냉증의 일종이기 때문에 냉증이 그럼 온몸이 다 냉하냐? 그게 아니라 주로 이 상체로는 열이 떠 있고 아래쪽이 좀 냉한 분들이 이런 증상이 많습니다. 그래서 그런 부분들을 냉증을 좀 해소하는 그런 생활습관, 그런 운동, 찬 거 드시지 말고 평소에 웬만한 거리는 좀 걸어 다니시면서 이 냉증을 좀 해소를 하시면 순환이 되고 산소 공급이 원활하게 되고 따뜻하게 되면서 자연스럽게 이제 기침이 사라집니다. 천식 같은 경우도 좀 심한 분들은 걷기 이런 거 처음에는 기침이 더 나지만 긴 시간을 충분히 좀 걸으시면 몸이 전반적으로 순환되고 열이 나면서 자연스럽게 기침이 좀 사라집니다. 제가 이 기침 천식 관련해서 이 짠맛의 책에도 그 사례들을 좀 적어놨는데요. 그 부분 찾아서 참고를 해주시면 좋겠습니다. 구체적으로 어떤 것들하고 좀 좋아지셨는지 책에 좀 잘 실어놨으니까 도움이 필요하신 분들은 좀 찾아보시면 좋을 것 같습니다. 네, 오늘은 짠맛의 힘 중에서 찌꺼기를 흡착시켜서 밖으로 배출하고 짜내는 힘, 그리고 체액을 맑게 만들고 우리 몸의 혈액과 체액이 이동할 수 있게 하는 힘인 소금의 힘, 짠맛의 힘 중에서 기침 다스리는 방법 좀 전해드렸습니다. 기침 나는데 어떻게 해야 돼요? 이렇게 질문하시면 기침 소리가 어떤가요? 또 다른 증상은 어떤 게 있나요? 다시 물어보는데요. 오늘 제가 말씀드린 내용들 좀 참고해서 혹시 기침으로 고생하는 분이나 가족들이 있으면 거기에 맞춰서 잘 섭생해 주시면 좋을 것 같습니다. 혹시 또 도움이 필요하시면 뭐 댓글 남겨주시거나 저희 채널 톡이나 번호로 문자 남겨주시면 또 좋겠습니다. 네, 지금까지 짠맛의 힘의 저자 김은숙이었고요. 내용 도움되셨다면 구독, 좋아요, 알림 설정 부탁드립니다. 다음 시간에 또 뵙겠습니다. 고맙습니다.